మీ ఆయన పేరు ఏం పేరు? సునీల్. సునీల. మల్లేశ్వరం తీసేసి సునీల. అక్క మరి ఇట్లా పాటలు పాడబట్టి ఎన్నేళ్ళు అవుతున్నది? ఆల్మోస్ట్ ఫోక్ వచ్చి 3 years అవుతుంది. బట్ ఇంతకు ముందు అయితే ఇంకా చిన్నప్పటి నుంచి అలవాట్లేండి. స్కూల్లో ఆ టైంలో ఇట్లా పాడుతుండేనా? చిన్నప్పటి నుంచి ఆల్మోస్ట్ 5-6 years ఉన్నప్పటి నుంచి ఇక సాంగ్స్ ఎక్కువ నోట్లనే తిరుగుతుండే. ఇట్లా మన మాటలు కదా ఎట్లా మెలకలుగా తిరుగుతాయో పాటలు కూడా ఇట్లా తిరుగుతున్నాయి. అప్పటికప్పుడే వాడేసేదాన్ని. ఏదైనా రిపబ్లిక్ డేస్ ఉంటే చిన్న పాపనైనా కూడా నేను పాడతా అని పాడిపోయేదాన్ని డైరెక్ట్. ఇంకొక పాట కావాలి. మల్లియ తోటలోన జల జలవో ముత్యమా నేను మల్లె పువ్వులేరవోతే జల జలవో ముత్యమా. మల్లియ తోటలోన జల జలవో ముత్యం నేను మల్లె పువ్వులేరవోతే జల జలవో ముత్యమా. మల్లియ పువ్వులొచ్చి జల జల ముత్యంబున మనసు మీద వాలినాదే జల జల ముత్యంబున. మనసు మీద వాలినాదే జల జల ముత్యంబున. మనసు మీద వాలి నన్ను మాయ చేసే చూడు. ముట్టబోదమంటే మీద వాలిపాయ చూడు. అల్లుకోని మల్లె పూలు సిగల పెట్టుకుందమంటే జారి జారిపోయి జాగోడు మూతలాడవంట. మల్లియ తోటలోన జల జలమో ముత్యమా నేను మల్లె పువ్వులేరవోతే జల జలవో ముత్యమా. మల్లె పువ్వులేరవోతే జల జలవో ముత్యమా. అక్క ఏమన్నావా సూపర్ తెలుసా నీకు 100 మార్కులు ఎత్తన్నా. ఇంకొక పాట కావాలి. ఉత్తా చేతులు వాడదాం. ఉత్త చేతులు గాజులు వేసుకున్నా కదా నేను వాడతా. నువ్వు ఉత్త చేతులతో ఉండే గాజులు వేసుకున్నా అని చెప్పేసి కాదు నువ్వు ఉత్త చేతులతో నచ్చిన కాబట్టి ఉత్త చేతులు వాడతా అంటున్నావు. చలో పాడతావా? చలో మరి నేను తయారుకున్నా షురు చేసేసేయ్. ఉత్తా సేతుల ఉండా పిలగా అటోడజను ఇటోడజను గాజులు ఏపిస్తామల్. మెల్లగా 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 తూ వాళ్ళ కొంగు ముడే చూడే. బాసింగ బలాలే బలువున్నాయే శ్రావణ మాస బలాలే సయ్యన్నాయే. బాసింగ బలాలే బలువున్నాయే శ్రావణ మాస బలాలే సయ్యన్నాయే. ఉత్తా సేతుల ఉండా పిల్లగ అటోడజను ఇటోడజను గాజులు ఏపిస్తా మల్ల. మెల్లగా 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 తూ వాళ్ళ కొంగు ముడే చూడే. బాసింగ బలాలే బలువున్నాయే శ్రావణ మాస బలాలే సయ్యన్నాయే. అక్క మరి నువ్వు బతుకమ్మ ఆడుతుండేనా? ఆడుతుండేగా, మస్తు ఆడుకుంటుండే. అంతేనా? అప్పుడు చిన్నప్పుడు లంగా జాకెట్లు వేసుకొని ఆడుకుంటుండే కదా మనం అందరం. అట్లనే చేసేదాన్ని. బతుకమ్మ వేరవడం వచ్చా మరి? వచ్చు, మంచిగా వేరుస్తాను నేను. ఇప్పటికీ అమ్మ వాళ్ళ ఇంటికి వెళ్తే నేనే. నువ్వేనా? నేనే. ఏదన్నా కానీ మా శ్రవంతి బిడ్డ వచ్చింది కథ అన్ని పనులు మా బిడ్డకి అప్పచెప్తానంటది కావచ్చా? మీ అక్కని మంచిగా ఊసబెట్టి తిండి పెడుతుంది, మాత్రం పని చెప్తా. అంటే ఇట్లాంటి బతుకమ్మ వచ్చినప్పుడు అయితే అది పెరగడానికి నేను అంతే, మిగతా పని చేయడానికి మా అక్క పాపం మా అక్క చేసుకుంటది. అంతేనా? కాదు అక్క చెల్లెళ్ళు అంటే కొట్లాడుకుంటుంటారు. అమ్మ మేము కూడా అమ్మ అంతేనా? ఫుల్ కొట్లాడుకుంటాం, అసలు మాకు రికం ఉండదు. అంతేనా? ఇప్పటికి కూడా? ఓ లగ్గమై పోరాలు వచ్చినా కూడా ఎందుకు అక్క గట్ల? మళ్ళా ఏమో తెలీదు, కానీ చిన్నప్పటి నుంచి అంతే. ఇక మీ అక్కకు లగ్గమై వెళ్ళిపోతుంటే ఏడిచినావా? లగ్గమై పోతుంటే నిజంగానే పోతుంది కావచ్చు అని ఏడిచినా కానీ లాస్ట్కి ఇంట్లోనే ఉన్నది. ఎందుకు అంటే ఊర్లోనే చేసుకుంది, మేనోళ్ళని చేసుకుంది. సరే ఇక వేరే దగ్గర బతుకుతారు కావచ్చు అనుకున్నా, కానీ కొద్దికొచ్చేవరకు ఇంట్లోనే ఉన్నది. అక్క మరి ఈ బతుకమ్మ పాటలు ఇప్పుడు ఈ జానపదాలే కాకుండా నీకు ఇంకేం ఇష్టం అక్క పాటల్లో? నాకు ఇష్టమైన సాంగ్ ఒకటి ఫెయిల్యూర్ సాంగ్. బాగా పొద్దంతా ఎగుసం చేసి ట్రాక్టరు దోలే జిందగీ నాది. దసరా పండుగొస్తేనే గాని కొత్త బట్టలంటే తెలువనోన్ని. మాసమంతా బంగారమైనా పెట్టుకునే స్తోమతే లేదమ్మా. ఇరుకైనా మా ఇంట్లో ఉక్కపోతలల్లా ఉండలేవమ్మా. కారులోన తిరిగేదానా పల్లె వెలుగు బస్సెక్కలేవే. కమ్మంగా దీనేదానా కంట్రోలు బువ్వెట్ల విడిదే. జామానా ఆస్మాన పరకుంది నీకు నాకు మధ్యన. నిన్ను చూడలేనమ్మా కష్టాలు పడుతుంటే నా ఇంట్లో బంగారు బొమ్మ.
బాధ పెట్టకమ్మా నన్ను బంగారు పుస్తేను గట్టలేనమ్మా. అక్క మరి నా పేరు వెన్నెల కదా, నన్ను చూస్తే నీకేం పాట గుర్తుకొస్తలేదా? నా కోసం ఒక పాట వాడొచ్చు. నువ్వు కట్టుకున్న చీరను చూసినప్పటి నుంచి నాకు ఒకటే పాట గుర్తుకొస్తుంది. ఇది పచ్చ కలర్, ఏం పాట? సిలుక పచ్చాటి సీర సింగులు జెక్కి వాని జాడగాసి ఎదురు చూస్తే బంగుల ఎక్కి సిన్నోని సోయిల సింపలు ఎరుపెక్కి రాళ్ళుగాయిన మనసు వాని ముసి ముసి నవ్వుల్ల సిత్తం సిన్నోని మీదనే ఓ నాగవ్వ మొత్తం మేనోని మీదనే. మస్తు అన్నావు కదా అసలు. నేను అనుకోలేదు తెలుసా అసలు. అంటే పచ్చరంగు చీర కట్టుకున్న రైటే గాని అసలు గీ పాట పాడతాం అనుకోలేదు. మస్తు అన్నావు తెలుసా. నేను ఫిదా అయిపోయినా నీ పాటకి. ఇప్పటిదాకా నీ నవ్వుకు నేను ఫిదా అయినా, ఇప్పుడేమో ఈ పాటతో ఫిదా అయిపోయినా. ఏంది అసలు నన్ను మొత్తం నీ వైపు లాగేసుకుంటున్నావు కదా ఇట్లా. ఆ గ్రీన్ కలర్ నన్ను కూడా లాగేసుకుంటుంది. అంతేనా? సరే ఈసారి బతుకమ్మ పండుగ కత్త కదా, మీ ఇంటికి కత్త. అప్పుడు ఇద్దరం కలిసి ఒకటే రకంగా చీరలు కట్టుకుందాం. అక్క చెల్లెలాగా ఉంటాం ఇక అప్పుడు. అంతే. అసలు వాళ్ళని యూత మన ఇద్దరు నక్క చెల్లెలే అంటారు కావచ్చు. మరి ఇంకొక పాట అందుకుంటావా? కారులేమి నాకు వద్దురా మేడలల్లా నేను ఉండరా పూరి గుడిసె నీకున్న నీతోనే 7 జన్మాలైనా నవ్వుతూనే ఉంటా ఉన్న కాడ నేను ఉండలే నిన్ను చూడకుండలేనులే నిన్ను మరిసి పెళ్లి చేసుకొని మేడలల్లా నేను ఎట్లా ఉంటారా నాన్నలాగే నిన్ను విలుసుకున్న రోజులన్నీ ఆదుకున్నాయో నన్ను నమ్మిన ప్రాణమే నువ్వనుకుంటిని నీతోడే నేనుంటానో